계속되는 설사, 이건 배탈이 아닙니다. 설사 그냥 배탈이라고 넘기고 계신가요? 그런데 설사가 4주 이상 계속된다면 단순장 트러블이 아닐 수 있습니다. 설사는 지속기간에 따라 이렇게 나뉩니다. 급성 설사 2주 이내, 아급성 설사 2에서 4주, 만성 설사 4주 이상 지속. 특히 만성 설사는 반드시 원인을 확인해야 합니다. 만성 설사는 다시 4가지 유형으로 나뉘어요. 1. 삼투성 설사. 음식이나 당 성분이 장에서 물을 끌어당겨 생김. 공복이면 줄어드는 특징. 2. 분비성 설사. 장이 계속 물을 분비. 굶어도 설사가 멈추지 않음. 3. 염증성 설사. 장 점막의 염증. 혈변, 점액변, 복통, 동반 가능. 4. 지방변. 기름기 많고 악취. 췌장 담즙 흡수 장애 신호일 수 있음. 특히 이런 증상이 함께 있다면 병원 진료는 선택이 아닙니다. 체중 감소. 혈변 또는 검은 변. 밤에도 멈추지 않는 설사. 빈혈, 심한 피로감. 설사는 몸이 보내는 경고 신호입니다. 4주 이상 지속된다면 참을 증상이 아닙니다. 원인을 찾는 게 가장 빠른 회복입니다. 배가 아니라 몸 전체의 문제일 수도 있습니다. 올해 부모님 설 선물로는 꼭 건강에 좋은 걸로 준비하세요.